ޔުނިޓާ ނޭޝަނަލް ބިއުރޯ އޮފް ކްލެސިފިކޭޝަނުން މަޝްވަރާ ބައްދަލުވުމެއް ބާއްވައިފި. ރާއްޖޭގަ ކޭބަލް ޓީވީގެ ޚިދުމަތް ދިނުމާ ބެހޭގޮތުން 2007 ވަނަ އަހަރުގެ ފަހުކޮޅު މިނިސްޓްރީ އޮފް ލީގަލް ރިފޯމް، އިންފޮމޭޝަން އެންޑް އާޓްސުން ވަނީ ޤަވާއިދެއް އެކުލަވާލައްވާފަ. މިއަދު ބޭއްވެވި މަޝްވަރާތަކުގަ ޗެނަލްތަކުން ދައްކާ މަންޒަރުތަކުގެ ތެރެއިން ސެންސަރ ކުރާނީ ކޮންކަހަލަ މަންޒަރުތަކެއް ކަމާމެދު މަޝްވަރާ ކުރެއްވި. މިއަދުގެ ބައްދަލުވުމުގަ ބައިވެރިވީ ހަމައެކަނި ބީނެޓްގެ ފަރާތުން. ކްލެސިފިކޭޝަން ގަވާއިދެއްގެ ދަށުން މިއަންނަ މަހުން ފެށިގެން ހުރިހާ ޗެނަލްތައް ހުންނާނެ ކްލެސިފައި ކުރެވިފަ. ބޮޑަށް އަޅުގަނޑުމެންނަށް ނޭނގެނީ ސެންސަރ ކުރަންޖެހެނީ ކޯޗެއްކަން.